รายก๋านสารธรรมยามแลงนี้ก็ได้มาปะกั๋นเหมือนเช่นเกย ผมขอลืมประกาศ ลืมขอสวัสดี ใผ พิสมัยเฮาเหมือนกั๋นนะครับผม ขอกราบสวัสดีปี้เฮาเหมือนกั๋นนะครับ สวัสดีปี้พิสมัยเฮาเหมือนกั๋นนะครับ เออ สวัสดีครับ ปี้พิสมัย บ้านดอนตันแม่ริมเฮาเหมือนกั๋นนะครับ ผมขอกราบสวัสดีครับปี้ เออ อันนี้ก็ศรัทธาญาติโยม รายก๋านสารธรรมยามแลง เฮาจะมาปะกั๋นตั้งแต่วันจันทร์จ๋นเถิงวันศุกร์ วันจันทร์และก็วันปุธ ก็เป๋นรายก๋านของต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม หรือต้านบิ๊กบอสของเฮา เปิ้นจะมาดำเนินรายก๋าน วันอังคารกับวันพฤหัส ก็เป๋นคิวของหลวงลุงชัยวัฒน์ นาคเสโน ซึ่งเป๋นป้อครูเก๊า ป้อครูเหง้าของอาตมาภาพ พอเถิงวันศุกร์ก็เป๋นคิวของบ่าล่า บ่าล่าลูกคนเก๊า เออ เป๋นคิวของลูกหล้าอาตมาภาพเก๊ากับผม สามเณรรัก ปัญโญนันท์ แห่งวัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ดำเนินรายก๋าน รายก๋านสารธรรมยามแลงนี้จะมาปะกั๋นตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของต้านอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ โอ้ วันนี้เป๋นวันคล้ายวันเกิดของต้านอาจ๋ารย์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรมวัดฝายหิน ขออำนวยอวยโจ้คหื้อต้านอาจ๋ารย์วิสุวัฒน์อยู่ดีมีสุขนะครับเน่อ วันนี้รวดอวยปอนวันเกิดต้านอาจ๋ารย์สมุห์ วิสุวัฒน์ วรกิจโจ แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา โดยเมตตาปารมีธรรมของหลวงป้อสุจิต ตานุรักษ์ เจ้าอาวาสวัดพระบาทอุดม แหมบื้นก็ศรัทธาญาติโยมถ้าเอาน้ำมนต์เน่อ เมื่อคืนบื้นถ้าเอาน้ำมนต์จากหลวงป้อเน่อ หลวงป้อจะมาเตศน์ธรรมแล้วก็ ใผใค่ได้น้ำมนต์เปื้อขจัดโควิด ก็น้อมเจิญเจริญปอน ถ้าเอาตี้หลวงป้อ ถ้าวันก๋านก็เอากับอาตมา ถ้าวันศุกร์ก็เอากับหลวงป้อ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตะกี้ก็สถานีวิทยุวัดพระบาทอุดมก็ 100.25 หรือว่า 100.25 ของต้านอาจ๋ารย์วิสุวัฒน์ก็ 104.50 98.75 สถานีวิทยุห้วยตองสักเรดิโอ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต ต้านอาจ๋ารย์ชวริต ชัยวังโส สถานีวิทยุมนต์เสียงธรรม โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ แล้วก็ต้านปลัดอุทัย ทั้งสองอุทัย แล้วก็สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยความเมตตาความเอื้อเฟื้อของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ เปิ้นถวายเวลาหื้อกับพระสงฆ์องค์เจ้าเป๋นเวลา 1 ชั่วโมง ปอดีว่าถ้าช่วงใก้ 4 โมง อาตมาภาพจะลาคลื่นป้ออุดม จะได้ขอขอบคุณป้ออุดมแหมครั้งนึ่งเนาะ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 16 กรกฎาคม พุทธศักราช 2564 เดือน 10 เหนือ หรือว่าเดือน 10 หลัง เดือน 8 ใต้ ออกมานี่ 7 ค่ำ วันนี้ถือว่าเป๋นวันโกน หรือว่าวันห่อวันดา เหลือแถมสัปดาห์เดียว ก็จะเถิงเทศกาลเข้าพรรษาแล้ว ศรัทธาญาติโยมเหย วันศุกร์หน้าเป๋นวันห่อวันดาแล้วเน่อ วันศุกร์หน้าเป๋นวันห่อวันดาละ ศรัทธาญาติโยมก็เกียมบ่าเป๊าบ่าลาน เกียมของกิ๋นของตานห่อนึ่ง วันศุกร์หน้าขอถามหน่อย ฮะ คนจัดรายก๋านนี่บ่มาแล้วกา ผ่อก่อน ถ้าบ่ได้มาตางสดก็จะใจ๊ออนไลน์ วิธีออนไลน์ อะหยังวะ มัน ต้องผ่อ มันเป๋นอะหยังครับ ก็ผ่อก่อนนะ ถ้าว่ามันบ่ติดอะหยัง ถ้าว่า มันเป๋นวันดาบ่ได้หรอ วันดาก่อนนะ เดี๋ยวก่อน เพราะว่าวันนั้นมันก็จะมี ตางวัดมันก็จะมีก๋านเผี้ยววัดเผี้ยววา มีก๋านอะหยังอยู่หลายหลายอย่างอยู่เนาะ เดี๋ยวถ้าว่า เผี้ยววัดเป๋นเรื่องศรัทธาปะกะ เออ ไปว่าอั้น ก็เฮาบ่เป๋นเก๊า มันจะไป บ่มีเก๊า มีก๋านอยู่ เผลอๆ เปิ้นก็บ่เผี้ยวตางหน้าหื้อเฮา เก๊ามันเหรอ ตุ๊ปี้เฮาเนาะ เปิ้นก็จะมี ตุ๊ปี้ ติดโจอะ เฮาก็จะบ่ฮู้ว่า ถ้าว่าได้มาก็จะมา ถ้าบ่ได้มาก็จะ เออ ว่าแต่ตุ๊ปี้อะหยังก็ อาจจะใจ๊ ติดโจ ออนไลน์ ขอโทษ ขอโทษ อ๋อ ไปพาดพิงเปิ้น ตุ๊อะหยังก็ ว่าสำเนียงอะ ผมลืมตุ๊ อ๋อ บ่ถามเตื้อ บ่มีเวลาเตื้อ ศรัทธาญาติโยมตังหลายก็จะได้อาบน้ำฟังธรรมกั๋นเน่อ ขอโทษด้วยนะครับ ตุ๊ปี้กิจโจ ตั้งแต่ ผมขอโทษ ไปพาดพิงเถิงเปิ้นจ๋นได้อะ เออ ผมขอโทษด้วยนะครับ เจเจ เฮ้ย ผมขอโทษครับ ผมกราบขอโทษด้วยครับ ยุ่งปันสีอะ แล้วก็ศรัทธาญาติโยมก็จะได้อาบน้ำฟังธรรมกั๋นตั้งแต่วันตี้ 25 เออ บ่ใจ้ วันตี้ 24 เพราะว่าวันตี้ 24 เป๋นวันเข้าพรรษาของปี้น้องจาวบ้าน อาสาฬหปู๋จา วันตี้ 25 เป๋นวันเข้าพรรษาของพระเณรเถรเจ้า ก็นะ พระเณรเถรเจ้าก็จะได้อยู่จ๋ำพรรษา อยู่ประมาณ 3 เดือนนะ 3 เดือน 3 เดือน เพราะว่าศรัทธาญาติโยม วันเข้านะ เป๋นวันของศรัทธาตังหลาย ก็รวมตึงของศรัทธา รวมตึงของตุ๊เจ้าก็ 13 วันพระ แต่ว่าพระสงฆ์องค์เจ้าจะเข้าใน 12 วันพระ แหมวันพระนึ่งเป๋นวันเป๋นของศรัทธาจาวบ้าน นี่ก็แจ้งกับศรัทธาญาติโยมตังหลายนะ จะได้เกียมบ่าเป๊าบ่าลาน จะได้เกียมข้าวต้มขนม เมียวขุดบ่าเป๊า เมียวขุดบ่าเป๊า มีตี้ไหนยืมก่อนวอนค่ำ หยัง ปอนกิ๋นกะ ยืมก่อนวอนค่ำ ขอถามหน่อย เฮาเป๋นละอ่อนนี่เฮาม่วนอย่างนะ เป๋นละอ่อนกวมเปิ้นขุดเป๊านะ เฮายุ่มของเขาโล่นนะ หยัง ปอนกิ๋นเนาะ เฮายุ่มของเขาโล่นนะ เออ ขูดมา เอ๊ะ ก็ขูดบ่าเป๊าหยัง ไอ้หยังเนี่ย ได้แต่เอี้ยนี่นะ ใจ้หยัง ละอ่อนยุ่มโล่น เออ ยุ่มบ่าเป๊าขูดเปิ้นโล่น ปอนกิ๋น อ๋อ สมัยบ่าเดี่ยวนี่ จะไปกิ๋นหวานนักเน่อแฮะ มันจะเป๋นเบาหวานเนี่ย สมัยแต่ก่อน โธ่ เปิ้นว่าไปคางอะหยังก็ เปิ้นว่าไปคางขยือ คางขยือนี่มันลักษณะของคางขยือนะ มันจะเกิดขึ้นกับละอ่อน ละอ่อนคือละอ่อนหายใจ๋บ่ออก หายใจ๋ค่อแค่ค่อแคนะ เปิ้นฮ้องว่าคางขยือ เออ สมัยแต่ก่อน คางขยือนะ ตางขโมย แต่ก่อน ตางขโมยนี่ก็คือไปคางไปซาง ไปขี้ปุ๋มอ่องหย่อง กิ๋นหมอมๆ ผอมเจ้าข้อ เป๋นคางเป๋นซางจ้างกัด ผอมง่อยเปี้ยบวมปอง เออ อันนั้นเปิ้นฮ้องว่าลักษณะของตางขโมย ละอ่อน ถ้าอยากจะฮู้ก็ผ่อเอาละอ่อนเอธิโอเปียหั้นนะ เออ นะ เปิ้นฮ้องว่าตางขโมย เออ เป๋นคางเป๋นซาง สมัยแต่ก่อนๆ เนี้ย ละอ่อนจะเป๋นนัก เออ ศรัทธาญาติโยมก็จะได้เกียมข้าวต้มข้าวหนมกั๋นไว้เน่อ อย่างอาตมาว่านะ ข้าวหนมต๋องอ้อย พยายามฮักษาไว้เน่อ ใผตี้ห่อจ้างนะ บอกลูกบอกหลานสืบกั๋นไป ว่าบ่าเดี่ยวนี้ข้าวหนมต๋องอ้อยนี่หายากเน่อ ขนมลูกโยนน่ะ ขนมลูกโยน บ้านเฮา ตางภาคกลางเขาว่าขนมลูกโยน บ้านเฮาฮ้องว่าขนมต๋องอ้อย หรือว่าขนมใบอ้อย ตี้เปิ้นเอาใบอ้อยมากะลิกกะลิก ปั้นห่อจ๋น กว่าจะได้กิ๋นนี่เต เต เตหลายลึบนะ เนาะ ข้าวต้มหัวหงอกพ่อง ข้าวต้มกะทิพ่อง ขนมโกน ขนมเกือ ขนมหลวงนะ ขนมหลวง หรือว่าขนมสอดไส้นั่นนะ คนเฒ่าแต่ก่อนเปิ้นฮ้องขนมหลวง อุ๊ย ห่อขนมหยัง อุ๊ย ขนมหลวงป่ะ นี่ อ่ะ ถ้าวัน 15 ค่ำ เฮาใผมีอุ๊ย ลู่ก็เป๋นขยมอุ๊ย ม่วนนา ลู่ก็เป๋นขยมอุ๊ย ปัดทะทะ เตื้อกะเปียได้มันเกี่ยวนึ่งเหียถุง เตื้อกะเปียได้กล้วยนึ่งเหียถุง เอาแล้ว ฮะ ก็ไอ้สำเนียงนี่มันเป๋นขยมอุ๊ยมันคุกเตี้ยเนาะ โอ้ ก็ถามมันเอากั๋นเนาะ มาถามหยังจุลุง มันเป๋นขยมจุลุงเพ่ ขยมตุ๊ลุงนี่ไง โอ้ อย่างมันเปียกขนมตุ๊ลุงโล่นกะ อันนั้นกั๋นเนาะ เมื่อมันน้อยมันหายอยู่ โอ้ มันเปียกขนมตุ๊ลุงโล่น ตุ๊ลุง ขายหน้าขายต๋าต่อหน้าธารกำนันน่ะ โอ้ แต่ล้ำเหลือไปลู่ อ๋อ ตุ๊ลุง โอ้ย ตุ๊ลุงมาเป๋นพวกผมเฮ้ โอ้ย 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 เฮ้ย เจเจ ออกก้ารถคนเดียวเน่อ แล้วก็ปิ๊กคนเดียวเน่อ อย่างอี้นะ ขายหน้าขายต๋าต่อหน้าธารกำนัน กำนันตี้ไหน กำนันมีสักคนอยู่ อ่ะ ย้อนแถม ย้อนแถม เออ ย้อนเลยตุ๊ลุง มันเปิงจะต๋าย มัดติดกั๋นดิ อา ศรัทธาญาติโยมก็เกียมไว้เน่อ เกียมไว้ ข้าวของข้าวต้มขนมอันใด ผมปะนั้น อันนั้นในงานศพต๋าจ๊องนะ ใผ เปิ้นจะท่าฟังไอ้หรอ ใผ คือคนเดียว ป้อหยัง ป้อไอ้หยัง บ่ฮู้ สอ อ๋อ ป้อแก่นศักดิ์ สอนรสิงห์ไง เออ ขอบคุณเน่อ ป้อแก่นเน่อ วันก๋านก้อยเกณฑ์สั่งแถม แหม วันก๋านเปิ้นจะฮับมาเกณฑ์สั่งไงล่ะ ป้อแก่น เปิ้นจะไปท่าฟังก้อยสำเนียงไอ้หรอ เออ ก้อย เกิดขี้ฮังเลไอ้หรอ อันเนี้ยศรัทธาญาติโยม โอ้ สมัยก่อนนี่เฮาเป๋นบ่าวเป๋นเตียวนี่ไปเอี่ยว ต้องไปเอี่ยววันห่อปู๊น ม่วน เอี่ยววันห่อหั้นนะ ฝนสิหั้นหน่อยนะ ฝนตกสิๆ หั้นหน่อย ไปเอี่ยว เอาหัวลีไปตวยหั้นนะ หัวลีลมน่ะ เมาส์ออร์แกนน่ะ หัวลีลมตี้เปิ้นเป่าแล้วหูดไปหูดมาน่ะ ม่วนแน่ ศรัทธาญาติโยม โอ้ สมัยก่อนนี่ บรรยากาศเก่าๆ หายไปหมด ศรัทธาญาติโยม เหมือนตี้หลวงลุงว่าแต่เจ๊า หลวงลุงว่าจะใด มือถือทำลายธรรมชาติเก่าหมด เพราะว่ามันมีในหั้นหมด จะบันทึกเสียงก็ได้ แต่ก่อนนี่ต้องไปซื้อม้วนเทปมา บ่าเดี่ยวบ่ต้องซื้อ โทรทัศน์ก็ผ่อเอาในโทรศัพท์หั้นนะ อะหยังก็ผ่อในโทรศัพท์หั้นนะ นี่นะ เออ มันจะเป๋นอย่างอี้โล อันนี้ก็มันเป๋นในลักษณะบ่าเดี่ยว หื้อแล้ว เปิ้นตึงหื้ออยู่แล้ว ลูกศิษย์กับป้อครูเปิ้นตึงหื้ออยู่แล้ว ก่อนตี้จะเข้ารายการต่อไป ขอขอบคุณในน้ำใจ๋ไมตรีของหลวงพี่บุญธรรม ปรมัตโถ วัดป่าซางงาม ดอยหลวง เจียงฮาย เปิ้นถวาย เอาเป๋นก๋านเตสน์ก็ได้ เป๋นก๋านสวดก็ได้ ถวายอาตมาภาพ 100 บาท ขอท่านพระคุณเจ้าอยู่ดีมีสุขครับ แต่วันอังคารปะ วันอังคารพวกผมจะเอาเป๋นขันตั้งสวดแน่ ผมจะเอาเป๋นขันตั้งสวดวันอังคาร เนี่ย ก็ได้ทุน ได้ก้าน้ำมันไป ได้ก้าน้ำมันโชเฟอร์ไป เออ ศรัทธาญาติโยมเหย อาสะก็เปิ้งปะอาศัย ป๋าจอมก็เปิ้งบุญจะไข ผมได้ยินเปิ้นว่าจะเพิ่มก้าน้ำมัน 500 หรอ ได้ บ่ว่ากั๋น นั่นนะ เฮาได้ขอเปิ้นหลายลึบหรอ ไม่ว่ากั๋น มาวันนี้ศรัทธาญาติโยม อาตมาจะมาเล่านิทานหื้อศรัทธาญาติโยมฟัง นิทานเจเจบอกว่า ถ้าไปเล่า 104 แล้วเอาปิ๊กมาเล่าแหมกำเน่อ เพราะว่าผมบ่ได้ฟัง เพราะอะหยัง เพราะว่าผมไปคุมเสียงหื้อต้านอาจ๋ารย์วรรณชัย ชยานันโท หลวงป้อสถิตสารคุณ แล้วก็หลวงป้อกัลยาณปราโมทย์ เปิ้นมาออกเมื่อคืน ผมบ่ได้ฟังดี ถ้าเล่า 104 แล้วปิ๊กมาแหมกำเน่อ เล่าเรื่องหยัง ได้เลยนะ แต่บ่มีตี้อื่น ตี้อื่นเปิ้นบ่เล่าแล้วนะ ตี้อื่นเปิ้นบอกว่าหนังดีฉายหลายรอบ หนังดีฉายหลายรอบ สมัยก่อนเฮาไปผ่อหนังเนาะ หนังเรื่องเดียวนั้นนะ บริษัทน้ำกุ๊กตราหัวสิงห์ ศรัทธาญาติโยมจ๋ำได้เนาะ บริษัทน้ำกุ๊กกาหัวสิงห์ ยากาหัวสิงห์ ก็บ่อั้นก็ ชงละลายในพริบตาเนี่ย ยาขมชงน้ำเต้าทอง ซังฮกโลเล่งเต๊ เนี่ย สมัยก่อนม่วนนะ โอ้ เปิ้นขายยา ยาบวดหายพ่อง ยาแก้ปวดหัวยาวพ่อง ยากาไก่บีแอลหัวเนาะ อาตมาฮู้เหียปุ้นนะ ตี้ขาดบ่ได้เสียงของป้อครูไพบูลย์ สุขวารี เสียงของป้อครูไพบูลย์ สุขวารีนี่เปิ้นขายของธานินทร์ ทุกบาทคุ้มค่าด้วยธานินทร์ เนี่ย เสียงป้อครูไพบูลย์ สุขวารีจะเป๋นเสียงใหญ่ ถ้าจะบ่มีละ เมินละนี่ ทุกบาทคุ้มค่าด้วยเสียงเพลง โอ้ ม่วนนะ เสียงของป้อครูเปิ้นกังวานหวานแว่ว ป้อครูไพบูลย์ สุขวารี แล้วก็ป้ออำรุง เกาไสยนันท์ ถ้าเปิ้นดีนี่นะ บอกเปิ้นแหมนึ่งเปิ้นโกรธหน้ากัดลง ป้ออำรุง เกาไสยนันท์ ก็ยังเหลืออยู่ อาตมาจั้งได้ยินอยู่ ตี้ขายโทนับนะ โทนับ แล้วก็มายากันยุงตราห่านฟ้า ห่านดินกินหญ้า ห่านฟ้ากินยุง เนี่ย ป้ออำรุง เกาไสยนันท์ เป๋นพระเอกของละครคณะเสนีบุษปเกต เป๋นพระเอกหล่อ ป้ออำรุง แต่ว่าไปผิดกับลูก โดยก๋านลู่สตางค์กั๋น ผลสุดท้ายก็ปืนหวดลูก แล้วก็ปืนยิงตั๋วเก่า ป้ออำรุง เกาไสยนันท์ เนาะ ดู ไปเหียปุ้นกั๋นนะ น่ะ เจเจว่าไปยุ่งเรื่องของเปิ้นนี่ ถ้ามันเล่าไปเล่ามา มันก็เลยมีขึ้นมาเนาะ วันนี้จะเล่านิทานหื้อเจเจฟัง เป๋นเรื่องนิทานของคนคอเหนียง วันนั้นเอาไปเล่าตี้ 104 คนคอเหนียง คอเหนียงนี่มันจะมีลักษณะ ลูกคอมันใหญ่ขึ้นมา เปิ้นจะฮ้องว่าคอพอกหรือว่าคอออมก่อ ตี้มันห้อยต่องต้อยว่ะ มันลักษณะเป๋นเหนียงห้อยต่องต้อยว่ะ เออ ไม่รู้อะเนาะ อันนี้ต้องถามย่ามหาจอยเน่อ เพราะย่ามหาจอยเป๋นผู้แต่งนิทานเรื่องนี้ขึ้นมา ไปหามันตี้ไหน ย่ามหาจอย ใผบ่ฮู้จักละ ย่ามหาจอยนี่ ย่ามหาจอยก็คือย่าบุญ หรือว่าลุงสิริพงษ์ ศรีโกไสย แต่เปิ้นล่วงลับดับขันธ์ไปละ ตี้เฮาฮู้จักกั๋น ย่าบุญ ย่าบุญน่ะ เออ ก็คือย่ามหาจอยนั่นนะ เปิ้นเล่าหื้อฟัง ก็ยังมีแม่อุ๊ยคนนึ่ง จื้อแม่อุ๊ยผัน สุมาเน่อ ไปตัดตี้จื้อใผนะ แม่อุ๊ยผัน บ่ใจ้แม่อุ๊ยผันบ้านนี้ บ้านอื่นเมืองอื่นปู๊น เฮาออกตั๋วกั๋นเนาะ ก็เขาเกิดเฮา แม่อุ๊ยผันมีต๋ำนี้ จะได้เกิดเฮาต๋ำหน้าวัดปากตางเจริญนี่ จะได้ออกก็บ่ได้ หาว่าหยังก่อ อย่าอยู่ ตายเสียเถือก อย่าอยู่เลย แม่อุ๊ยผันนี่เป๋นคนคอเหนียง คอเหนียงก็อย่างตี้อาตมาว่านะ มันมีลักษณะเป๋นหน่วยไว้ห้อยต่องต้อยไว้ อุ๊ยผันนี่ก็ถ้าอา ายหื้อเปิ้น ไปตี้ไหนก็คนก็ล้อเล่น อุ๊ยผันคอเหนียง อุ๊ยผันคอเหนียง โดยเฉพาะอย่างยิ่งละอ่อนสองคน คือไอ้แก่นกับไอ้มน ระวังเน่อ ระวังเน่อ จื้อนี่ตัดบ้านใต้นี่นะ โอ้ย มันเป๋นละอ่อนปุ้น คือ ระวังเน่อ ระวัง แหมนึ่งออกจากวัดบ่ได้เน่อ คือมีละอ่อนสองคนเนี่ย คือไอ้แก่นกับไอ้มนเนี่ย มักจะไปเล่นเหนียงคออุ๊ยผัน อุ๊ยผันมาแล้ว เอ๊ะ ก๋ำเหนียงเปิ้นใส่ ติ๊งต้อง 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 ปากั๋นเล่น อุ๊ยผันโขดก็บ่อั้นนะ เขาก็ยังเล่นอยู่ ก็มีคนไปยั่วอุ๊ยผันคอเหนียงอย่างอั้นอย่างอี้ ทำหื้ออุ๊ยผันเนี่ยได้ฮับความอับอายขายหน้า เพราะว่า เฮ้ย เกิดมาจาตินี้ เป๋นคอเหนียง อายหื้อเปิ้น กูจะเยียะอย่างใดกู กึ๊ดแล้วกึ๊ดแถม กึ๊ดก็ยังปวดหัว กึ๊ดก็ยังกึ๊ดไม่ออก เนี่ย แต่ว่าแล้วก็ความกึ๊ดแวบของอุ๊ยผันนี่ก็กึ๊ดว่า กูจะไปนอนตี้ป่าจ๊า กูจะไปนอนสักเตี้ยงคืน กูจะแขวนคอ นี่เหรอ แสดงว่าใจ๋บ่กล้าเนาะ อุ๊ยผันนี่นะ ถ้าใจ๋กล้านี่จะต้องไปแขวนคอละ แต่ใจ๋บ่กล้าดี จะไปนอนหลับเอาแฮงเหียสักหน้อยก่อนวะ อุ๊ยผันก็บอกว่า เกิดมาวาสนาบ่ดี เป๋นคอเหนียง ถูกคนล้อเลียน กูตุ๊กอกตุ๊กใจ๋กู กูจะไปแขวนคอต๋าย ตี้ในป่าจ๊า กูจะไปนอนเหียสักตื่นก่อน เมื่อเตี้ยงคืนกูจะลุกมาแขวนคอ ว่าอั้น โอ้โห อันนี้แสดงว่าใจ๋บ่กล้า อุ๊ยผันก็เลยหอบเสื่อหอบหมอนนะ ได้สาดเหียผืน หมอนเหียใบ เข้าไปในป่าจ๊า ไปนอนหั้น ถ้าจะลมเย็นน่ะเนาะ ในป่าจ๊าสมัยตะก่อนมันบ่ใจ้เหมือนบ่าเดี่ยวนะ ป่าจ๊าสมัยตะก่อนมันเป๋นป่าลุกอุกหนาลู่ เท่า มันบ่ใจ้ป่าจ๊าน่าอยู่อย่างบ่าเดี่ยว บ่าเดี่ยวนี่ป่าจ๊าโล่งลึโล่งลึง แต่ก่อนนี่ป่าจ๊าอุกขลุก ต้นไม้สีเหล้าเก้ากำ อุ๊ยผันนี่ไปนอนอยู่ป่าจ๊า ลมถ้าจะเย็นน่ะเนาะ แล้วก็หลับไป หลับหม้อแต่อุ๊ยผัน ทีนี้ย้อนมาเถิงสองตายาย ตากับยายจะจัดงานเลี้ยง จะจัดงานเลี้ยงแต่ว่าบ่มีหม้อแก๋ง เอ้า เยียะอย่างใดนั้น จะจัดงานเลี้ยงตึงเตื้อ บ่มีหม้อแก๋งก็ยังบ่ฟั่งซื้อ ยังบ่ฟั่งซื้ออะ ปอจะนี่ ปอจะมีงานลอมปอมแล้วไปกึ๊ดใจ๋เยียะอย่างใดสู่ หม้อแก๋งเฮาก็บ่มี ก่อนนั้นน่ะ เฮาไปเอี่ยวต๋ามป่าจ๊าปะ ไปเซาะหม้อแก๋ง เตื้อว่าปะหม้อแก๋งเหีย เฮาจะเอามาแป๋ง เฮาจะเอามาจัดงานเลี้ยง โอ้ ไม่ลงทุนเลยเหรอโยม ลงทุนหน่อยสิโยม มันค่าไม่กี่บาทมั้ง ทีนี้สองตายายก็ปากั๋นไป ปากั๋นไปตี้ในป่าจ๊า ก็ไปหันใส่อุ๊ยผันนอนอยู่ โอ้ สู ย่าเฒ่านี่มันนอนนี่ โอ้ สู มันเอาหม้อแก๋งมาตวยแก่น มันเอาหม้อแก๋งมาตวยแก่นนึ่ง มันถ้าจะเอามาไว้คั่วแก่นบ่าขาม เฮายืมมันบ่ เอ๊ะ จะไปยืมมันนะ เกิดมันบ่หื้อจะอย่างใด เอาอี้ เฮาลักยืม เฮาลักยืมมันไป คือลักยืมนี่ก็คือว่า ขอคำลับหั้นนะ เปิ้นก็บ่ฮู้เรื่อง ก็เท่ากับอย่างอุ๊ยผันมันบ่หื้อเนาะ ขอไม่หื้อบ่ได้ ก็มันบ่หื้อยืม ไม่เอาหื้อบ่ได้กั๋นเนาะ สองเฒ่านี่ก็เลยตกลงกั๋นว่า ขะใจ๋ งานเฮาจะมีเมื่อคืนนี้ เฮาลักยืมหม้อแก๋งมันปะ เยียะใดลักยืม ก็ปลดเอาก่ะ เบาะเอาเลย มันจะง่ายขนาดนั้นวะฮะ ก็เลยเข้าไปหา เออ แม่อุ๊ย ยืมหม้อแก๋งกำเน่อ แล้ววันหลังจะเอามาคืนหื้อ เออ เขาก็เบาะมอก เบาะเหนียงคออุยผานไป เบาะเหนียงคออุยผานนะไป เอาไปปู๊นน่ะ บ้านมันปู๊นน่ะ เอาไปแป๋งหม้อแก๋งจัดงานเลี้ยง เอา เหนียงคอมันจะใหญ่ปานอั้นวะฮะ ปอเป๋นหม้อแก๋งได้วะฮะ หึ บ่ฮู้เน่อ มันเป๋นในนิทานเนาะ ญาติโยม ฟังเอาม่วนๆ กั๋นแล้วกั๋น แม่อุ๊ยผานตื่นมา จะมาแขวนคอแล้วเหรอ ลูบผ่อคอ ลูบผ่อเหนียงคอไหนก็บ่มี เฮ้อ เหนียงคอกูหายไปไหนบ่าเดี่ยวนี้ ลูบซ้ายลูบขวา เฮ้อ เหนียงคอกูหายบ่เฮ้ย กูตั้งใจ๋จะแขวนคอ เฮ้อ ใผเอาเหนียงคอกูไปอะนี่ อุ๊ยผานก็เลยดีใจ๋ ไชโยโห่หิ้วตั้งแต่ป่าจ๊าปู๊นมา หุยหุยเหิดเหิด อุ๊ยตายไว้กรี๊ดตั้งแต่ปู๊นนะ ป่าจ๊าปู๊นมา พ่องก็ว่าอะหยังแน่ อุ๊ยผาน ผีหลอกกา ผีบ่ได้หลอก กูดีใจ๋ล้ำ เหนียงคอกูบ่มีแล้ว เอาละ จาวบ้านก็บ่ได้หลับได้นอนกั๋นละกั๋นนะ ก็ตื่นกั๋นมาตึงคืนน่ะ จาวบ้านหมู่นั้น มาถามสารทุกข์สุขดิบกั๋น อุ๊ยผานไปเยียะอย่างใดเอกกั๋นเนาะ หมู่ตี้เกยกั๋นก็ เอ้ย ผานไปเยียะอย่างใด เถิงได้เหนียงคอมันหยังว่าหาย อุ๊ยผานก็บอกว่า เฮาข้าตั้งใจ๋จะไปแขวนคอ แต่ข้านอนหลับไป ตื่นมามันบ่มี เอกอะ ก็เลยดีอกดีใจ๋เจ้นล้ำ อุ๊ยผาน กำนี้ไอ้แก่นใก้มนบ่ได้เล่นละ กำนี้ไอ้แก่นใก้มนบ่ได้เล่นละ เหนียงคออุ๊ยผานนี่นะ โอ้ย อันนี้มันจื้อมันตรงกั๋นบ่ได้หรอ ทีนี้ก็มีแหมคนนึ่งจื้ออุ๊ยแปง แม่อุ๊ยแปงนี่ก็มีเป๋นคอเหนียงเหมือนกั๋นนะ เหมือนแม่อุ๊ยผานนะ อุ๊ยแปงฮู้ข่าว ก็เข้าไปถาม โอ้ เอ้ยผาน เดี๋ยวก่อน ข้าขอถามหน่อย หยัง เอ้ยผานไปเยียะอย่างใดหื้อเหนียงคอมันหาย โอ้ เอ้ยแปง ข้านี่นะ ก็บ่ใจ้ว่าตั้งใจ๋อะหยัง ข้าตั้งใจ๋จะไปนอนหลับ หื้อมันหลับได้ตื่น แล้วข้าจะลุกแขวนคอเมื่อคืน แต่ปรากฏว่าเหนียงคอข้าหาย เอ้ยแปงเหย ข้าก็เลยมาดีอกดีใจ๋บ่าเดี่ยว เหนียงคอข้าบ่มีละ หงเอ้ยแปงยังห้อยต่องตอยหั้นน่ะ แม่อุ๊ยแปงก็บอกว่า เออ เอ้ยผาน เอ้ยผานไปนอนป่าจ๊าไหน อ๋อ ก็ป่าจ๊าตี้หั้นตี้หั้น อุ๊ยแปงนี่ก็จะเอาพ่องเรื่องมัน โอ้ ข้าก็จะไปนอนเหมือนกั๋นนะ เอ้ยผาน นี่ล่ะ แต่ข้ากั๋วผีนะ จะไปกั๋วเอ้ยแปง ถ้าเอ้ยแปงอยากจะหื้อเหนียงคอหาย เอ้ยแปงต้องไปคนเดียว ห้ามเอาใผไปตวย ห้ามเอาใผไปตวย เอ้ยแปงต้องไปนอนคนเดียวเต้าอั้น อี้หล่อ แม่อุ๊ยแปงนี่ก็บ่ได้ถามเนาะ ว่า เอ้ยผานนอนอย่างใดอะ บ่ได้ไป บ่ได้ศึกษาก่อนอะ ฮู้ข่าวก็ โอ้ ข้าจะไปแล้วเอ้ยผาน ข้าจะไปนอนเหมือนเอ้ยผานนี่ก็ อยู่ๆ ก็ค่ำมาก็เปียสาดผืนหมอนใบไป ไปนอน อุ๊ยแปงนี่ถ้าจะบ่นอนหงาย อุ๊ยแปงถ้าจะนอนคว่ำ นอนคว่ำอบปบบ่เนาะ แต่ปอดีว่าสองตายายนั้นเลี้ยวก๋าน ศรัทธาญาติโยม คนเฒ่าสองคนนั้นจัดงานเลี้ยงเสร็จละ ก็เลยตั้งใจ๋จะเอาหม้อแก๋งมาส่ง ก็ไปหันใส่อุ๊ยแปงนอนนั่นเนาะ อุ๊ยแปงนี่มันบ่นอนหงายนะ มันนอนคว่ำ ก็เลยว่า เออ สู เนี่ยนี่มันยังบ่ไปด้วยวะ มันถ้าจะห่วงหม้อแก๋งมัน มันถ้าจะถ้าเอาหม้อแก๋งมันสู เออ คนเฒ่าขี้ขางนี่หรอ คนเฒ่านี่ขางหม้อแก๋งแต๊ ขางหม้อแก๋งว่าหากไว้ มันตึงบ่ไปตางใด นอนเนี่ย อั้นก็เอาขวบง่อนมันไว้นี่ เอาขวบง่อนมันไว้นี่ เออ หม้อแก๋งมาส่งหื้อแล้วเน่อ ก็เอาขวบง่อนอุ๊ยแปงไว้ ศรัทธาญาติโยม อุ๊ยแปงตื่นมา ลุกมาสวามตังหน้าก็มีหน่วย ตังหลังก็มีหน่วย หูย ตั้งแต่อันป่าจ๊ามาจ๋นเถิงบ้าน เขาว่าหยังผีหลอก ก็เอ้ย แป๊งผีหลอกหยัง กูได้เหนียงนี่แหมแก้น กูได้เหนียงนี่แถมแก้นนี่ อ๋อ ตี้เอ้ยผอนไปนอนนี่ เอ้ยผอนมันยังหาย ตี้ของข้าได้แถมแก้นนึ่ง ศรัทธาญาติโยม นิทานเรื่องนี้มันก็จบไป นิทานเรื่องนี้เปิ้นก็มีคติอยู่ว่า ควรจะศึกษาหื้อดีเหียก่อน ควรจะถามหื้อดีเหียก่อน ถ้าอุ๊ยแปงเนี่ยไปนอนหงาย เกิดคนเฒ่านั้นไปหัน โอ้ มันเอามาแหมหน่วยละ อาจจะเบาะไปแหมก็ได้ แต่อุ๊ยแปงเนี่ยมันไปนอนคว่ำ ก็ทำหื้อเปิ้นจ๋ำหน้าบ่ได้ ก็กึ๊ดว่าเป๋นอุ๊ยผอน ก็เลยเอาเหนียงเนี่ยควบง่อนไว้อย่างเก่า เอาไปเอามาอุ๊ยแปงได้เหนียงสองแก่น ก็เป๋นโจคดีของบ่าแก่นกับบ่าม่อนนั่นนะ บ่าแก่นเอาหน่วยนึ่ง บ่าม่อนเอาหน่วยนึ่ง เล่นกั๋น เรื่องนี้แต๊บ่แต๊บ่ฮู้เน่อ เปิ้นเล่ามา อาตมาก็เล่าไปอะเน่อ ถ้าใค่ฮู้ต้องไปถามมหาจ๋อยปู๊น โยนก๋องหื้อมหาจ๋อยอย่างเดียว เนี่ยมหาจ๋อยอัน มันต๋ายไปเมินละ เนี่ยมหาจ๋อย หรือว่าลุงสิริพงษ์ ศรีโกศัย หรือว่าลุงวีรพันธ์นะ จื้อเปิ้นหลายจื้อนะ ตี้เฮาฮู้จักกั๋นก็คือจื้อญ่าบุญ ญ่าบุญ ญ่าบุญนั่นนะ ก็คือจื้อแต๊ของเปิ้นก็ สิริพงษ์ ศรีโกศัย หรือว่าวีรพันธ์ ศรีโกศัย หรือว่าตี้เปิ้นใจ๊นามแฝงมหาจ๋อย ญ่ามหาจ๋อย อันนี้จื้อแม่ญิงนะ ไหน มหาจ๋อยนะ คือเป๋นนามปากกาเปิ้น เป๋นนามเปิ้นเขียนหนังสือ เขียนนิยายอะ ถ้าจื้อเขียนนิยายเปิ้นจะใส่จื้อว่ามหาจ๋อย ฟังจื้อแต๊เปิ้น เปิ้นใหญ่ ก็คือลุงสิริพงษ์ หรือว่าลุงวีรพันธ์ หรือว่าญ่าบุญ ตี้ฮู้จักกั๋นก็คือญ่าบุญนั่นนะ ญ่าบุญเห่อดีๆ นั่นนะ อันนี้เป๋นป้อใหญ่นะ ก็ถูกนะ แล้วเปิ้นใจ๊จื้อเปิ้นว่าญ่าบุญ เวลาออกตลกโปกฮาจัดรายก๋าน วพท วพท ฐานอากาศพิทักษ์สันติราษฎร์ อะหยังหมู่เนี้ย ญ่าบุญนี่อย่าออกมา ถ้าได้ยินเสียงญ่าบุญเนี่ย ท้อ อ๋อ เป๋นอันม่วนอันงานรายก๋านญ่าบุญ แต่ก่อน แต่ว่าเปิ้นได้เสียชีวิตลง เปิ้นได้เสียชีวิตไปเมินแล้ว สำหรับลุงสิริพงษ์ ศรีโกศัย นี่เปิ้นเล่ามา เปิ้นเอาเล่นเป๋นนิยาย เมื่อเปิ้นเอาเล่นเป๋นนิยาย อาตมาภาพก็เอามาเป๋นนิทาน หื้อญาติโยมได้ฟังกั๋นว่า วันนี้อาตมาก็เล่านิทานหื้อศรัทธาญาติโยมเฮาได้ฟังกั๋นอย่างเอี้ยเน่อ ตางสถานีวิทยุ 104 เปิ้นหื้อจื้อเรื่องว่าช่วงของนิทาน ก็เป๋นอาตมาภาพใน 4 ทุ่มป๋ายๆ อาตมาภาพก็จะได้มาเล่านิทานสู่ศรัทธาญาติโยมฟังตาง 104 ตางคลื่นเฮานี่ก็บ่ได้ยิน แต่ว่าเฮาก็เอามาลืมหื้อตางคลื่นเฮาได้ยินแถม นี่มันมีอย่างอี้ลู่ ถ้าขออยากมาฟังลืมเนี่ยนะ ผมตึงขอลืมมาฮุกศุกร์เลยอะครับ ขอลืมมาฮุกศุกร์ เนาะ เนาะนะ ได้ฟังด้วยกั๋นหมดเลย วันนี้ศรัทธาญาติโยมเป๋นวัน 7 ค่ำ 7 ค่ำนี้ชะโลกเปิ้นบอกว่าอย่างใด ชะโลกเปิ้นว่า เคราะห์อยู่ท่าคอยโจร วันนี้ชะโลกบ่เหมาะนะ วันนี้เคราะห์อยู่ท่าคอยโจร หรือว่าเคราะห์อยู่ตังหน้าดาโจร มันมีหลายตำรา แต่ก็ว่าอย่างเดียวกั๋น คล้ายๆ กั๋น เคราะห์อยู่ท่าคอยโจร หรือว่าเคราะห์อยู่ตังหน้าดาโจร แล้ววันพูกลอ 8 ค่ำ สารวนบ่เมี้ยน 9 ค่ำโดนเสี้ยนพญาราม 10 ค่ำหาความงามบ่ได้ ดู แล้วไปได้วันหยัง วันอังคารขี้ร้ายเกิดเป๋นดี ซ้ำมาตัดวันเสีย มุ่ยสะลุ่ยกุ้ยละ วันก๋านก็ฤกษ์ดี แต่มันไปตัดวันเสีย ก็มุ่ยสลุ่ยกุ้ยไป ใจ๊ก๋านไม่ได้ วันนี้เป๋นวันศุกร์ เกตตกตี้นอน ห้ามไปยุ่งกับตี้นอน ตี้นอนมันจะเป๋นมุ้งกระต่าย ปอมันเป๋นมุ้งกระต่ายไปก่อน จะไปเอาตี้นอนไปตึงไปตาก จะไปเอาไปซักไปสี วันนี้ป่อยมันเหียก่อน วันนี้เกตตกตี้นอน บ่หื้อคุยตี้นอน บ่หื้อยุ่งกับตี้นอน มันจะเป๋นมุ้งกระต่าย ปอมันเป๋นมุ้งกระต่ายไป แล้ววันนี้บ่ดีตัดกล้วยอุก วันนี้นะ วันนี้บ่ดีตัดกล้วยอุก มันเยียะหยังต้านอาจ๋ารย์ มันนานได้กิ๋น เปิ้นอุกเมื่อลูน เปิ้นสุกหมด มันยังเขียวอื้อหืออยู่ เย็นจิต เย็นจิต มันบ่ได้กิ๋น เปิ้นจึงบ่หื้อตัดกล้วยลงอุก แต่ถ้ามันเหลือสักหน่วยสองหน่วยแล้วอาจ๋ารย์ ก็อันนั้นก็มันตึงจะสุกอยู่หั้นแล้วลอ อันนั้นเอาอุกได้ แต่ว่าฟันกล้วยดิบตึงเครือน่ะ จะไปเอามาอุกในวันนี้ มันจ้างนานได้กิ๋น หรือบางทีมันก็จะบ่ได้กิ๋นเหียเลย เพราะมันบ่สุก เมื่อใดก็เขียวอื้อหือ เย็นจิต ถ้ากล้วยสุกนี่มันจะอุ่นลอ กล้วยสุกนี่เฮาไปก่ำพออุ่นจุ้ยลุ่ยลอ แล้วเฮาไปเย็นจิตแข็งกั๋นเกิกเดิก เออ มันบ่สุก เขียวอื้อหือ อันเนี้ย คนโบราณเปิ้นบอกว่าจะไปเอากล้วยลงอุกในวันนี้ มันจ้างบ่ได้กิ๋น อันนี้เป๋นความเจื้อนะ ใผจะเจื้อก็ได้ บ่เจื้อก็ได้ อาตมาไม่ว่า เออ แต่ถ้ามันไม่เป็นผลมา อย่าหาว่าอาตมาว่าก็แล้วกั๋น เห็นลอ เออ แน่ หื้อมันได้อย่างอี้ โอ้ แล้วเจ้าจะตานห่อข้าวต้มวะแหนะอาจ๋ารย์ วันพูกก็ได้ลู พูกก็เอาลงมาแหละ อุกตานแน่ เออ เอามาอุกตานอยู่ เหลือแหม วันศุกร์หน้า เหลือแหม 7 วันก็ดู เปื้อนั้นก็สุกแล้วก่ะ เอาไว้ห่อข้าวต้ม ข้าวต้มกล้วย เจ้าจะเอาบวชนะ เจ้าจะเอาบวชชี บวชชีก็ได้ เออ สะพ่องก็ว่าเจ้าจะเอาทอด ก็ได้ลอ เออ กล้วยทอด กล้วยทอด พ่องก็จะเอาแป๋งกล้วยฉาบ มันดิบนะดี จะเอาแป๋งกล้วยฉาบ ก็ต๋ามใจ๋เต๊อะ ฮะ หยังก่อ ศรัทธาญาติโยมสาธุชนเฮาตังหลายเหย บ่าเดี่ยวนี้ใก้เข้ามา ใก้เข้าพรรษาเข้ามา อย่างตี้อาตมาว่าไปวันนั้นนะเน่อ ศรัทธาญาติโยมก็บ่ต้องไปรอวันเข้าพรรษาก็ได้ ถ้าเฮาจะตานขันข้าวหาญาติปี้น้อง เฮาก็ทยอยตานไปเรื่อยๆ เออ ทยอยตานไป ทยอยตานไปตั้งแต่บัดนี้เป็นต้นไป เฮาว่าศรัทธาญาติโยม เอ๊ะ เข้าพรรษานี่นะ กั๋วเปิ้นบ่หื้อชุมนุมกั๋น กั๋วอย่างอั้นอย่างอี้ ก็ศรัทธาญาติโยมก็ทยอยตานไป ทยอยตานไป บ่ต้องไปรอวันนั้นละ เฮาตานก่อน ตุ๊เจ้าพระนายก็ได้ฉัน ตุ๊เจ้าพระนายก็จะได้ฉันทั่วกั๋น ตานวันนั้นตุ๊เจ้าพระนายก็ได้ฉันละ แต่ถ้าเป๋นวันนั้นไปมันเป๋นแก๋งโฮะ มันเป๋นแก๋งโฮะ ไปถอกก๋องเบอะก๋องเบอ ศรัทธาญาติโยม บางทีบ่าเต้าอะ ผ่าไปกิบไปกิบ บางที เออ ละอ่อนไปหย่ำ บ่เป๋นดีจูดีเอา หยังบ่เลิกเบิกเบอ มันบ่น่ากิ๋น อาตมาว่าซื่อๆ อะ บางทีไปหย่ำกั๋น บางทีเอาถาดกา เอาหยังกาไปซ้อนไปโซนกั๋น บางทีถอกก๋องเบอะก๋องเบอ มันบ่ใจ้ติของตานนะ อาตมาบ่ได้ติของตานนะ มันบ่เป๋นดีกิ๋น บอกซื่อๆ เฮาทยอยกั๋นตานนะ พระสงฆ์องค์เณรก็จะได้ฉันทั่วกั๋น น้ำมันบ่นองวันเดียว เฮาไปน้ำนองวันเดียวก็อย่างว่านั้นนะ มันฉันบ่ตัน เ ผื่อบางทีเฮาปั๋นปอนแล้ว โปดโธ่ มันบ่อยากฉันข้าวละ เผื่อปอนแล้ว โปดโธ่ ลมจะใส่ เพราะหยัง บางคน 10 ขัน ป้อเหียขัน แม่เหียขัน ปี้เหียขัน น้องเหียขัน เจ้ากรรมนายเวรเหียขัน ปู่ย่าตายายเหียขัน โปดโธ่ เผื่อแล้วเผื่อยา ก็ยังบ่เอารวมกั๋นตี้เดียวอะเนาะ เวลามันบ่ใค่มี อันตังอัน ฝ่ายตังในวิหารก็ตี๋ก๊อง อุ้ย อุ้ย ปู่จ๋ารย์ก็เข้าใจ๋เน่อ ปู่จ๋ารย์ก็เข้าใจ๋เน่อ บ่าเดี่ยวนี้นะ จะเถิงเวลาเข้าวิหารแล้ว ปู่จ๋ารย์ สาธุ โอกาสะ อิมัง โอตานา ปิณฑาตานัง เนี่ย ก๊องก็ อุ้ย อุ้ย ตังตี้เฮานั่งก็บ่แล้วเตื้อ ก็เฮาจะลุก จะลุก ต้าน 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 แหมขันนึ่ง ปั๋นปอนนั่นแล้ว เออ เจ้ากรรมนายเวรแหมขัน เออ อี่ป้อก็ขัน อี่แม่ก็ขัน โฮ้ย เผื่อแล้วเผื่อยา ศรัทธาญาติโยม มันป๊นเวลาฉันข้าวแล้ว เผื่อเข้าวิหารไปแล้ว เผื่อออกมาแล้ว มันบ่ใค่อยากหยังละ มันอิ่มลม มันอิ่มลม เออ ถ้าเผื่อโปดโธ่ของญาติโยมเนี่ย เผื่อจะแล้วคนละขัน คนละขัน อิ่มลมเนี่ย มันตึงอิ่มลม มันอิ่มลม มันบอกบ่ถูกนะเจเจ เออ ใค่ฮู้ตั๋วลองอยู่กับข้าวต้มขนมมันเต๊อะ มันบ่ใจ้จะกิ๋น กำเดียวอิ่ม มันตึงฮู้ตึงบ่อยาก มันตึงมีของมันนั่นน่ะ มันอิ่มลม อย่างยิ่งเฮาปั๋นปอนเนี่ย ปั๋นปอนตั้งแต่เจ๊ามืด ตี๋ 4 ตี๋ 5 ปั๋นปอน บ่ฮู้จักแล้วจักตั๋วเตื้อ คนนั้นก็มา คนนั้นก็ คนนั้นมา 10 ขัน คนนั้นมา 20 ขัน เอา ปั๋นปอนอันนั้นก็ลู่ถาดกั๋น ป้อมปั๋นห้าพ่องแน่ ปั๋นปอนด่ากั๋นแหมต่างหากนะ สุมาศรัทธาญาติโยมเน่อ เออ อี่วอกเนี่ยกว่า ป้อมปั๋นห้าพ่อง เนี่ย อันตี้เกยกั๋นนะ มันก็เสียบุญไปหั้นละ เสียบุญไปหั้นละ ก็ไปเสียบุญอย่าได้ปั๋นกั๋นก่อนกั๋นเนาะ เออ เฮาก็ผ่อลักษณะ เออ ถาดมันบ่นักก็เอารวมๆ กั๋นหั้น ก็หมออั้นก็อาตมาบางทีเขาเอาไปถงเสี่ยว บางทีใส่ถงเสี่ยวใหญ่มาแล้วจะมาเตแยก อันนั้นอัน อันนี้อัน อาตมาว่าเลยอะ เอาใส่ขันเดียวหั้น ใส่ถุงเดียวหั้น บ่ต้องไปเต มันเปือง มันเปืองเนื้อตี้ เปืองถาด เอามาขี้ถุง บ่าเดี่ยวนี้ใส่ถุงมาเรียบร้อยนี่มันก็เรียบร้อย เอาใส่ถุงหั้น อาตมาจะปั๋นปอนอย่างเดียว เนี่ย บางทีญาติโยมบางทีบ่เข้าใจ๋แล้ว อี่ป้อมักอี้ อี่แม่มักอี้ เอาไป เออ ไปแยก ไปแยกกั๋นแต่ละอย่าง แต่ละอย่าง บางทีไปบิดขนมเป๋นชิ้น เป๋นชิ้น อย่างละอ่อนเล่นเนี่ย เออ บางทีไปบิดขนม อย่างเปิ้นเล่นขายครัวเนี่ย เออ บิดขนม อันนั้นตี๋น อันนี้ตี๋น มันบ่น่าอยาก ศรัทธาญาติโยม ใส่ถุงหั้น ใส่ถุงหั้น ตุ๊เจ้าเปิ้นปั๋นปอน มันตึงไปได้ฮับเหมือนกั๋นหมดอะ บ่ต้องไปบิดมันนะ บ่ต้องไปบิด บางทีขนมจั๊น ขนมปาน บางทีขนมงุ้นเนี่ย บิดเป๋นลิ้นตี๋นตอน เฮ้ย มันบ่น่าอยาก มันตึงมีอย่างอี้ บางทีจิ๊นทอดเนี่ยไปบิดเป๋นบ่าแหละแต๊ะ เออ เป๋นบ่าแหละบ่าแต๊ะ จะไปบิดมันเนี่ยหยังก็ใส่ไปตี๋นหั้นแน่ เปิ้นเป๋นคนเปิ้นยังกิ๋นตวยกั๋นห่อ แต่ว่าลูกน้องอ้ายโบ สมัยก่อนนี่ สมัยบ่าเดี่ยวมันบ่ใค่มีเนาะ ปลาทูทอด สมัยอาตมาเขาเป๋นพระน้อย เป๋นเณรน้อยนี่นะ เก็บไว้ปลาทูทอด วันพูกบ่ต้องไปกุมบาตรละ เอาหัวมันแก๋งแค เอาตั๋วมันไว้ต๋ำน้ำพริก แมวก็ได้กิ๋นพ่อง คนก็ได้กิ๋นพ่อง เอาใส่ตะกร้าใส่หยังไว้ก็โลดเต้า เอาปลาทูเอาหยังไว้ ปลาบ้วงทอดเนี่ย ปลาทูทอด ปลาทูหัวกิ่วนั่นนะ บ่าเดี่ยวมันมีแล้ว ศรัทธาญาติโยม แต่ก่อนนี้ปลาทูนะ ปลาทูหัวกิ่วนะ มันลำนะ เฮาทอด เออ เออ อันนี้อย่างนี้ ข้าวหมี่ ข้าวหมี่ผัดนี่นะ ข้าวหมี่นี่ก็มีเน่อแต่ก่อน ถ้ากั๋นเถิงก๋างพรรษามาข้าวหมี่นั่นนะ ก็ได้กล้วยมา ก็ได้กล้วยมา เฮาผ่าตากไว้ ผ่าตาก ผ่าตากไว้ เผื่อแล้วเผื่อหย่าสามถาด จะเหลือสักถาด เขาลักหยุ่ม คนพ่อง นกพ่อง เผื่อแล้วเผื่อหย่าสามถาด เนี่ย เผื่อแล้วเผื่อหย่า อ๋อ เอามารวมกั๋นถาดนึ่งก็บ่ปอ ความจริงเอาว่าจะเอาไว้นึ่งเองนะ เอาไว้นึ่ง เนี่ย มันบ่ได้นึ่งละ เผื่อแล้วเผื่อหย่าสามสี่ถาด วันตี้เฮาผ่าละไว้ ผ่าตาก ผ่าตาก เผื่อเฮาไปร้อนเนี่ย ผ่อเนี่ย อ๋อ เนาะ เอาไว้เปาะกั๋นหื้อได้สักถาดเดียว นกกา คนกา หมู่ บ่าเดี่ยวนี้มันบ่มีนักอะ บ่าเดี่ยวไปกล้วยไปหยังนะ แต่ก่อนนี่ โห กล้วยนักนะ ก็ได้กล้วยก็ไปขยมลู่กั๋นเน่อ เอาไปตั้งกว้าง หน้าก๋างพรรษานี่ เอากล้วยไปตั้งกว้าง ลักเอากล้วยไปตั้งกว้าง เสร็จเรียบร้อยอะ เอาเซาะกว้างมาไปโฮงเฮียนนี่ ครู ไหนดูลายมือสิ นี่ ยื่นไปเดี๋ยวปั๊บ หา เซาะกว้างกา อ้อ ฮอยเล็บกว้างหยาดมือลอ ฮอย มือมีก้าเล็บกว้าง ล่าต๋ามล่าป้อนข้าวปอมได้ แสบมือ วันนี้ครูขอดูลายมือหน่อยนะคะ หน่อยนะครับ อู้จัดดีอะครูนะ แบมือหื้อปั๊บ หา เซาะกว้างกา ครูฮู้ได้ ได้ครับ ก็แน่ มือเหลียวแป๊เหลียวแป๊ดเนี่ย มันตึงไปดีจูดีเอาละ มือมีก้าเล็บกว้างสว่าง มันม่วนนะ วิถีจีวิตของสมัยก่อนเนาะ โจรกว้าง สมัยก่อน หน้าก๋างพรรษานี่โจรกว้างกั๋นแล้วเน่อ กำมันออกพรรษาแล้วเปิ้นหื้อป่อยหมดโล ถ้าออกพรรษาแล้วป่อยเหีย ป่อยหื้อหมด คนเฒ่าตึงบ่หื้อเอากว้างไว้ ป่อยเหีย ป่อยเหีย มันหื้อมันไปธรรมชาติของมัน มันไปมันจะไปต๋าย มันไปมันจะไปต๋าย ป่อยมันเหีย ก็เฮาป่อยได้เมินนาน มันตึงต๋ายท่อนบ่อนแท่นแบนแต๊นี่ กว้างนี่นะ ต๋ายท่อนบ่อนแท่นแบน เออ มันต๋าย คนเฒ่าตึงเดือดแล้ว ป่อย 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 ออกพรรษาแล้วเปิ้นบ่โจรแล้ว ป่อยกว้างเหีย เออ มันมีอย่างอี้ลอ อันนี้ช่วงของในพรรษาเนาะ ช่วงของในพรรษาตี้อาตมาเอามาอู้นี่นะ เออ ก็เหลือเวลาแหม 2-3 นาที อาตมาบ่เปิดสายเตื้อ วันนี้อาตมาจะเอาละคร วันนี้ไหนๆ ใก้จะเข้าพรรษาแล้วเปิ้นบวชกั๋น วันนี้อาตมาภาพจะได้เอาละครในเรื่องหนุ่มน้อยลาบวช จะเอามาเล่นหื้อศรัทธาญาติโยมตังหลายฟัง หันแล ใผอย่าลืมอย่าพลาดเน่อ อย่าละโอกาสอันดีงาม ลืมไม่ได้นะ เดี๋ยวอาตมาจะเล่นละครหื้อ หนุ่มน้อยลาบวช เพราะว่าไหนๆ ใก้เข้าพรรษาแล้วลอ เปิ้นจะบวชกั๋นละ ช่วงนี้ใก้เข้าพรรษาเปิ้นจะบวชกั๋น โอ้ ตางภาคก๋างเปิ้นบวชกั๋นนะ พ่อนาคเอ๋ย อันพระคุณของบิดรมารดา เนี่ย อันนี้เปิ้นทำขวัญนะ บ้านเฮาก็มีลอ อาจะใจ๋ส จะจะโย อาจะยะมังการัง อันนี้ฮ้องขวัญต๋ามแบบฉบับของเมืองเหนือเฮา ถ้าเป๋นแบบตางภาคก๋างเปิ้นก็ พ่อนาคเอ๋ย เนี่ย อาตมาก็ได้นะ บ่ใจ้ว่าหย่อยๆ เมื่อใด เออ เอาไปเป๋นนักร้องบ่ เออ บ่เอาละ เฒ่าละ ซิกไปเป๋นนักร้องบ่ เฒ่าแล้ว ใผจะเอาไปทำยานี่ได้แถมบ่ เออ ว่าเล่น ดีนะ เอาไปเป๋นนักร้องบ่ โอ้ ไปเป๋นนักร้องเขาบ่มีตั๋วกิ๋น เดี๋ยวเขาจะไล่ติดหัว เขาจะขว้างหัว เหมือนเบนซ์ พรชิตาว่านะกะ หนูเลยแถมห้าเพลงรวด เขาเลยขว้างขวดขึ้นมาเป๋นรางวัล ฮ้องเพลงอะ สงสัยว่าจะม่วน ไอ้นี่ ฮ้องไปติ๊กๆ ฮ้องไปติ๊กๆ อะ รวดไปห้าเพลง เปื้อเอาขวดขว้างเป๋นรางวัล เบนซ์ พรชิตาว่าอั้นเหรอ เรื่องสะใภ้ไร้ศักดินาเนี่ย อาตมาก็ฮู้นะ ฮู้นะ เบนซ์ พรชิตานี่ สมัยก่อน สะใภ้ไร้ศักดินาเนี่ย เปิ้นเป๋นปิวลม จื้อเปิ้นปิวลม เอาละเนาะ อู้กั๋นไปฝอยกั๋นไปแต๊ เวลาก็ไล่ก้นมาติ๊ก ติ๊ก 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 เอ้า ขอบคุณ ป้ออุดม แม่เทียมวัน พุทธวงศ์ บ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ วันนี้เปิ้นถวายเวลาหื้ออาตมาภาพ 1 ชั่วโมง บ่าเดี่ยวนี้ก็ครบ 1 ชั่วโมงปอดี ขอหื้อป้ออุดม อยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตรายเน่อ ขอหื้อมั่งมี มั่งมี ฮ้ายหนีดีมา ฮ้ายหนีดีมา แล้วก็ขออวยพรหื้อท่านอาจ๋ารย์ท่านพระครูสมุ วิศวัตร วรกิจโจ นะครับ วันนี้สุขสันต์วันเกิด วันนี้อยู่ดีมีสุข อายุมั่นยืนยาว เน่อครับเน่อ ด้วยความมุทิตาจิต จากลูกศิษย์ลูกหาคนนี้ อวยพรท่านอาจ๋ารย์อยู่ดีมีสุขนะครับ เวล่ำเวลาช่วงแรกหมดแล้ว อาตมาพักไว้ก่อน กำเดียวช่วงตี้สอง คลื่นสีขาวเฮา สถานีต่างๆ ก็ถ้าฟังกั๋นลำดับต่อไป ช่วงนี้อาตมาพักกำเดียว เจริญปอน